ఫ్రెండ్స్, చూడండి వాతావరణం ఎలా ఉందో. చాలా కూల్గా ఉంది కదా అందరికీ వెదర్. మా ఇంటి దగ్గర కొండ ఉంటుందండి, చూడండి చాలా అందంగా కనిపిస్తుంది. కొండ కూడా చాలా పెద్దదన్నమాట. చివరి నుంచి మేఘాలు కూడా చాలా కిందకంట వచ్చేసాయండి. క్లియర్గా కనిపిస్తున్నాయి మాకు మేఘాలు అనేవి. వీడియో సరిగ్గా కనిపించట్లేదు కానీ దీంట్లో మేఘాలు చూసారా ఎంత బాగుందో వాతావరణం. చాలా చలిగా ఉంది కదా. హాయ్ అండి, నమస్తే, వెల్కమ్ బ్యాక్ థాట్స్ ఆఫ్ హోమ్ మేకర్. నేను అనిత. ఎలా ఉన్నారు అందరు? బాగున్నారా? నేను కూడా బాగున్నానండి. చూసారు కదా వెదర్ ఎంత కూల్గా చల్లగా ఉందో. ఈ టైంలో చాలామందికి జలుబు చేస్తూ ఉంటుంది కదండి. జలుబు చేసినప్పుడు మనం మెడిసిన్ తెచ్చుకోవడానికి వెళ్తాం. మెడిసిన్ తెచ్చుకుని వేసుకుంటాం కానీ అది కూడా సరిగ్గా తగ్గదు. ఇంట్లోనే మనకి జలుబు తగ్గేలాగా నేను ఒకటి చెప్తానండి. ఇది అందరికీ తెలిసిందే కానీ చాలామంది ఎవరు ట్రై చేయరు కూడా. నేను చేశాను. 3 డేస్లో నాకు జలుబు అయితే తగ్గిందండి. అది ఇప్పుడు మీకు చెప్తాను. జలుబు ఉన్న వాళ్ళు ట్రై చేయండి, ఖచ్చితంగా మీకు 3 డేస్లో జలుబు అనేది తగ్గిపోతుంది. ఇలా ఇంకెవరైనా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని ఉంటుంది, అది క్లిక్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేసి అందులో ఆల్ సెలెక్ట్ చేయండి. అలా చేశారంటే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అనేది వచ్చేస్తుంది. ఇప్పుడు ఆ ప్రిపరేషన్ ఏంటో చూసేద్దాం. స్టవ్ వెలిగించుకుని ఒక బౌల్ పెట్టుకుని దాంట్లో ఒక గ్లాస్ పాలు పోసుకోండి. నేను ఈ గ్లాస్తో పాలు పోసానండి. మరకనివ్వాలి ఒక 5 నిమిషాలు, అంటే పాలు తిరగబడాలన్నమాట. మొత్తం తిరగబడినాయండి. ఈ టైంలో మనం మిరియాల పొడి వేసుకుందాం. 1/2 టీ స్పూన్ సరిపోతుంది అనమాట. మిరియాల పొడి వేసుకోండి. అప్పటికప్పుడు మిరియాలను పొడి చేసుకుని వేసుకోండి. ముందే పొడి చేసి పెట్టుకున్నది అయితే వేసుకోవద్దు. కొంతసేపు మరగనివ్వాలండి అది వేసుకుని. ఆ తర్వాత కొంచెం అంత పసుపు, ఒక 1/2 టీ స్పూన్ అంత పసుపు వేసుకోండి. బాగా మరగనివ్వండి. ఒక 5 నిమిషాలైనా మరగాలండి. డెఫినెట్గా మీకు 3 డేస్లో జలుబు అన్నది తగ్గిపోతుందండి. దగ్గు కూడా తగ్గుతుంది. బాగా మరిగినాయండి. ఇప్పుడేమో కొంచెం బెల్లం వేసుకుందాం. ఒక స్పూన్ అంత ఉంటుందండి బెల్లం. బెల్లం కూడా వేసేసేయండి. బెల్లం ఉంటే బెల్లం వేసుకోండి, లేదంటే పంచదార అయినా వేసుకోవచ్చు, మీ ఇష్టం. బెల్లం అయితే మంచిదన్నమాట, అందుకోసం నేను బెల్లం వేస్తున్నాను. ఒక్క 3 మినిట్స్ మరిగితే సరిపోతుందండి, ఎక్కువ అవసరం లేదు. మన జలుబుకు మందు అయితే రెడీ అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి స్ట్రెయిన్ చేసేసుకుందాం. దగ్గు జలుబుకి మందు అయితే రెడీ అయిపోయిందండి. చూసారు కదండి ఎలా ప్రిపేర్ చేసుకోవాలి అనేది. పాలు, పసుపు, మిరియాలు కలిపిన పాలండి. ఇవి నైట్ టైం తాగండి. 3 డేస్ నైట్ టైం తాగండి. బాగా హెవీగా ఉన్నవాళ్ళు మార్నింగ్ టైంలో కూడా తీసుకోండి. ఖచ్చితంగా 3 డేస్లో మీకు జలుబు దగ్గు అనేది అయితే తగ్గుతుందండి. నాకైతే ఖచ్చితంగా తగ్గిపోయింది. మా పాపకైతే నేను పాలు పసుపు కలిపిస్తున్నాను. అంటే మిరియాలు వేయలేదు, ఘాటు ఎక్కువ ఉంటుంది కదా, పిల్లలు తాగలేరు అని చెప్పేసి. తనకు కూడా చాలా అంటే చాలా తగ్గడం అయితే తెలుస్తుందండి. అంటే పిల్లలకి ఎక్కువ ముక్కు అంతా కారిపోతూ చాలా చిరాగ్గా కనిపిస్తుంది కదా, అలా అయితే లేదండి. జలుబు వచ్చిందని తెలుస్తుంది కానీ మరీ హెవీగా అయితే లేదు, తగ్గిపోయింది మా పాపకి. మీ పిల్లలకు కూడా కనుక జలుబు ఉంటే అలాగే పసుపు కలిపిన పాలు పట్టించండి. మా పాపకైతే నేను 3 పూటలు కూడా ఇస్తున్నానండి. ఉదయం ఇస్తున్నాను, మధ్యాహ్నం, నైట్ కూడా పడుకునే ముందు ఇస్తున్నాను. మీరు కూడా ఎవరికైనా జలుబు ఉంటే కంపల్సరీ ట్రై చేయండి, ఖచ్చితంగా జలుబు అన్నది అయితే తగ్గుతుంది. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ, బాయ్, హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ ఫర్ వాచింగ్.